మహేశ్వరం నియోజకవర్గం కందుకూరు మండలంలో శ్రీశైలం హైవే నుండి లేమూర్ మరియు తిమ్మాపూర్ వరకు 38 కోట్ల రూపాయలు ఖర్చు మరియు బేగంపేట నుండి ఎలిమినేట్ వరకు 17,000 కోట్ల రూపాయలతో మెరికాన్పేట నుండి కొంగరకలాన్ వరకు 32 కోట్ల రూపాయలతో గ్రామాలలో చేపట్టిన సుమారు 87,000 రూపాయల కోట్లతో విలువైన సిఆర్ఎఫ్ రోడ్ల పనులకు కేంద్ర బొగ్గు గనుల శాఖ మంత్రి కిషన్ రెడ్డి గారు ఎంపీ కొండ విశ్వేశ్వరరెడ్డి గారితో కలిసి రాష్ట్ర ఆర్ఎండ్బి శాఖ మంత్రి కోమటిరెడ్డి వెంకటరెడ్డి శంకుస్థాపన ప్రారంభోత్సవం అనంతరం గంగాపురం కిషన్ రెడ్డి తన సొంత గ్రామంలో రామాలయంలో కుటుంబంతో కలిసి ప్రత్యేక యాజ్ఞంలో పాల్గొని ప్రత్యేక పూజలు చేశారు. ఈ సందర్భంగా కిషన్ రెడ్డి మాట్లాడుతూ తెలంగాణ వ్యాప్తంగా 3 బుల్లెట్ల ట్రైన్లను ప్రజలకు అందుబాటులో తీసుకురావడం జరుగుతుందని, దేశవ్యాప్తంగా 8 బుల్లెట్ల ట్రైన్లను ప్రజలకు అందుబాటులో మోడీ ప్రభుత్వం తీసుకువస్తుందని, దీని అంచనా విలువ 5 లక్షల కోట్లని, ల్యాండ్ యాక్టివేషన్ జరుగుతుందని, తొందరలోనే డిపిఆర్ తయారు చేసి తెలంగాణ రాష్ట్రంలోని మరొక రింగ్ రోడ్డు ప్రతిపాదన కూడా ఉంది అని, ప్రధానమంత్రి మోడీ సహకారంతో తెలంగాణ రాష్ట్రాన్ని మరిన్ని అభివృద్ధి పనులకు శంకుస్థాపన చేయడం జరుగుతుందని చెప్పారు. ఈ కార్యక్రమంలో పెద్దలు, బీజేపీ శ్రేణులు మరియు కార్యకర్తలు పాల్గొన్నారు. గౌరవనీయులు తెలంగాణ మంత్రివర్యులు కోమటిరెడ్డి వెంకటరెడ్డి గారు, గౌరవ పార్లమెంట్ సభ్యులు కొండ విశ్వేశ్వరరెడ్డి అన్న, అదేవిధంగా మన ఇబ్రాహీంపట్నం శాసనసభ్యులు గౌరవనీయులు మల్లెడ్డి రంగారెడ్డి గారు, మాజీ మంత్రివర్యులు మహేందర్ రెడ్డి గారు, అదేవిధంగా వీరేందర్ గౌడ్ గారు, రాములు యాదవ్ గారు, మిత్రులు, పెద్దలు, మీద వేదిక మీద ఉన్నటువంటి అందరూ కూడా నమస్కారాలు. మనకందరికీ తెలుసు, ఈరోజు అన్ని ప్రభుత్వాలు కూడా కొంత ఆర్థికంగా ఇబ్బందులు ఉన్నాయి. అనేక రకాలుగా అభివృద్ధి కార్యక్రమాలు కానీ, సంక్షేమ కార్యక్రమాలు కానీ అమలు చేయాలనుకున్నప్పుడు మరి రాష్ట్రాలకు కానీ కేంద్రాలకు కానీ ఆర్థికంగా ఇబ్బందులు ఉన్నటువంటి విషయము మనకందరికీ తెలుసు. ఈ పరిస్థితుల్లో మరి మొదటగా నేను మా ఊళ్ళో చదువుకోకపోయినా, నేను చదువు మొదలుపెట్టినంత కూడా చెల్లపల్లి కూడా అటు నుంచి అంటే హైదరాబాద్, అటు నుంచి అంటే ఢిల్లీ పోయాను. అయినప్పటికీ కూడా మనం జన్మించినటువంటి గ్రామానికి మరి కొన్ని మౌలిక వసతులు కల్పించాల్సినటువంటి బాధ్యత మనందరిపైన ఉంటుంది. ఆ బాధ్యతతోటే గతంలో మరి అట్కిన్సన్ గారు, నేను అప్పుడు ఎమ్మెల్యే కూడా కాదు, అట్కిన్స్ అనేటువంటి రాజ్యసభ లోక్సభ ఎంపీ తోటి ఒక 32 కోట్ల రూపాయలతోటి మొట్టమొదటిసారిగా రాచూరు నుంచి తిమ్మాపూర్ వరకు బీటీ రోడ్డు వేయడం జరిగింది. ఆ తర్వాత అనేక రకాలుగా ఈరోజు అభివృద్ధి కార్యక్రమాలు చేస్తా ఉన్నాం. ఈరోజు కేంద్రంలో మంత్రిగా ఉన్నా కాబట్టి మన రాష్ట్రానికి, మన గ్రామానికి, మన నల్లానికి కొన్ని పనులు చేయాలి. మనతో అయినంత వరకు మన చేతిలో ఉన్నటువంటివి చేయడానికి అవకాశం ఉన్నటువంటి, ఎందుకంటే కేంద్రం కొన్ని జాతీయ రహదారులకు మాత్రమే నేరుగా ఇవ్వడానికి అవకాశం ఉంటుంది. కాబట్టి గ్రామ పంచాయతీలు కూడా నేరుగా నిధులు ఇచ్చే అవకాశం. ఆ రకంగా గ్రామ పంచాయతీలకు నిధులకు ఈరోజు ఫైనాన్స్ కమిషన్ యొక్క రికమెండేషన్ ఆధారంగా అన్ని గ్రామాలకు కూడా నిధులు వస్తా ఉన్నాం. అదేవిధంగా జాతీయ రహదారులు కూడా మరి గత 12 సంవత్సరాలుగా 1,75,000 కోట్ల రూపాయలు జాతీయ రహదారుల మీద కేంద్ర ప్రభుత్వం ఖర్చు పెడతారు.
అదేవిధంగా ఒక 85 లక్షలకు పైగా 85,000 కోట్లకు పైగా రైల్వేల మీద కేంద్ర ప్రభుత్వం ఖర్చు పెడతా ఉంది. కాబట్టి నేను ఈ విషయాలు ఎక్కువ చెప్పకుండా ఈరోజు సంబంధించి మన యొక్క లేమూరు నుంచి మరి లింక్ రోడ్డు అయితే శ్రీశైలం హైవే నుంచి మరి ఈరోజు పటేల్గూడెం వరకు కూడా రోడ్డు వస్తుంది. ఎందుకంటే ఈ రోడ్డు మాత్రం మరి ఇబ్రాహీంపట్నం లింక్ రోడ్ అయితే మన రంగారెడ్డి కాన్స్టిట్యున్సీ ఉందో అక్కడి వరకు కూడా ఇది లింక్ రోడ్ ఏర్పడుతుంది. ఉదయం అగర్మియగూడ నుంచి సుమారు 38 కోట్ల రూపాయలు ఈ యొక్క రోడ్డుకు డబుల్ లేన్ వేయడం కోసము మంజూరు చేయడం జరిగింది. అది సిఆర్ఐఎఫ్ అని సెంట్రల్ రోడ్డు ఇన్వెస్ట్మెంట్ సంబంధించినటువంటి ఫండ్ కింద ఈ రోడ్డు రావడం జరిగింది. అదేవిధంగా మన లాచనూరు నుంచి మరొక రోడ్డు మరి తిమ్మాపూర్ వరకు నుంచి జబార్గూడ నుంచి ఎలిమిలేడు నుంచి కప్పపాడు నుంచి చెల్లపటేల్ నుంచి ఇబ్రాహీంపట్నం రోడ్డు వరకు కూడా అదొక రోడ్డు కూడా మంజూరు చేయడం జరిగింది. ఇదే కాకుండా బేగంపేట నుంచి మాదాపూర్ వరకు అది కూడా ఒక రోడ్డు మంజూరు చేయడం జరిగింది. అంతకుముందే మన రావిరాల దగ్గర నుంచి కొంగర కలాను, అదేవిధంగా తిమ్మాపురం నుంచి మాదాపూర్ నుంచి గుమ్మడవెల్లి నుంచి మెరకాన్పేట వరకు కూడా అదొక రోడ్డు మరి పూర్తి అయిపోయింది ఇప్పటికే అనే విషయాన్ని ఈ సందర్భంగా నేను మనయోస్తున్నాను. దానికి కూడా ఒక 30 కోట్ల రూపాయలు మరి మంజూరు చేయడం జరిగింది. అదే కాకుండా నేను ఇంతకుముందు చెప్పినట్టు బేగంపేట మాదాపురం సంబంధించినటువంటి 17 కోట్లు అదొకటి. అదే కాకుండా మరి మన డీజీపీ గారు కోరిక మేరకు గతంలో మన ప్రాంతం నుంచి వచ్చినటువంటి ఇప్పుడు రిటైర్ అయ్యారు పెత్తుల్లా గ్రామవాసి, వారి కోరిక మేరకు మరి కప్పపాడు నుంచి పెత్తుల్లా మీదుగా గుంగల్ వరకు ఒక 20 కోట్ల రూపాయలతో అది కూడా రోడ్డు వేయడం జరిగింది. ఈ రకంగా మన చుట్టుపక్కల ప్రాంతాలలో రోడ్డు కనెక్టివిటీ, ఎందుకంటే పెద్ద ఎత్తున రియల్ ఎస్టేట్ పెరుగుతుంది కాబట్టి రోడ్డు ఉంటే మిగతా పనులు ఆటోమేటిక్ అవుతాయి, భూములకు విలువ పెరుగుతుంది, రాకపోకలు. ఎందుకంటే ఈసారి గ్రామాల్లో కూడా అందరూ కార్లు కొంటా ఉన్నారు ఇంతకుముందు పెద్దలు చెప్పినట్టు. కాబట్టి ట్రాఫిక్ సమస్య కూడా ఉంది. కాబట్టి మౌలిక వసతి ఇన్ఫ్రాస్ట్రక్చర్ ఊళ్ళల్లో తాగునీరు, అదేవిధంగా రోడ్లు, విద్యుత్తు, ఈ 3 బలంగా అనిపిస్తే మిగతా అన్ని కూడా ప్రజలు చేసుకుంటారు. కాబట్టి ఈరోజు మనము ఆ దిశలోనే ఆలోచన చేసి ఈ మౌలిక వసతులు కల్పించడం జరిగింది. పెద్దలు చెప్పినట్టు, మంత్రి గారు చెప్పినట్టు తప్పకుండా ఈ యొక్క RRR రోడ్ ఏతున్నదో దానికి సంబంధించి త్వరలోనే క్యాబినెట్ వచ్చే విధంగా మరి నేను ఇప్పటికే నితిన్ గడ్కరీ గారితో వారు కూడా రెగ్యులర్గా వచ్చినప్పుడు మరి వారు చాలా ఇంట్రెస్ట్ తీసుకొని వారు కూడా మాట్లాడుతూ ఉంటారు. తప్పకుండా రాష్ట్ర ప్రభుత్వానికి సంబంధించినటువంటి మంత్రులతోటి, ముఖ్యంగా వెంకరెడ్డి గారు కలిసి మరి కేంద్రానికి సంబంధించినటువంటి మరి ఈ రకంగా ఈ యొక్క రోడ్డు కార్యక్రమం అవుతున్నదో, రోడ్ల కార్యక్రమం అవుతున్నదో, జాతీయ రహదారుల కార్యక్రమం అవుతున్నదో అది పూర్తి చేస్తాం. ఈ మధ్యలో నేను రివ్యూ చేశాను. ఈ యొక్క శ్రీశైలం హైవే కూడా 4 లైన్స్ త్వరితగతిన అది కూడా మంజూరు చేయడం కోసం ఇంకా ఫైనల్ డిపిఆర్ ఇప్పుడిప్పుడే రెడీ అయింది. దానికి సంబంధించినటువంటి కొన్ని 2-3 మీటింగ్స్ లో దాని వివిధ మరి ప్లేస్లలో మంజూరు కావాల్సింది. అది కాగానే ఆ రోడ్డును కూడా తప్పకుండా వచ్చే సంవత్సరం లోపల పనులు ప్రారంభిస్తామనే విషయాన్ని సందర్భంగా మనయేస్తూ, మరి మనకు తెలుసు మన ప్రాంతం నుంచే మరి ఈరోజు అంటే వయా షాద్ నగర్ నుంచి ఒక బుల్లెట్ ట్రైన్ కూడా వస్తాం, హైదరాబాద్ నుంచి పూనా వరకు, హైదరాబాద్ నుంచి బెంగళూరు వరకు, హైదరాబాద్ నుంచి చెన్నై మద్రాసు వరకు దేశంలో 7 ట్రైన్లు బుల్లెట్ ట్రైన్లు వస్తే మన హైదరాబాద్ కు తెలంగాణకు 3 రోడ్లు, 3 బుల్లెట్ ట్రైన్స్, హై స్పీడ్ ఎలివేటెడ్ కారిడార్ ఒక 5 లక్షల కోట్ల రూపాయలతోటి ఆ ఎలివేటెడ్ కారిడారు మన హైదరాబాద్ కేంద్రంగా 3 ట్రైన్లు రావడం అనేటువంటిది మన తెలంగాణకు రానున్న రోజుల్లో అభివృద్ధికి సంబంధించి ఒక గేమ్ చేంజర్ గా ఈ రీజనల్ రింగ్ రోడ్ కానీ ఈ బుల్లెట్ ట్రైన్స్ కానీ గేమ్ చేంజర్ గా మారుతుంది. ఎందుకంటే మన హైదరాబాద్ దేశంలోనే అత్యంత వేగవంతంగా అభివృద్ధి చెందుతున్నటువంటి నగరం. దీన్ని అందరం కూడా రాజకీయాలకు అతీతంగా కలిసికట్టుగా హైదరాబాద్ నగరాన్ని మనందరం అభివృద్ధి చేసుకోవాల్సిన అవసరం ఉంది. అది కేంద్ర ప్రభుత్వ ప్రాజెక్ట్ అయినా, రాష్ట్ర ప్రభుత్వ ప్రాజెక్ట్ అయినా రాజకీయాలకు అతీతంగా డెవలప్మెంట్ దృష్టిలోనే చేయాలి. ప్రధానమంత్రి కందుకూరు మండలం
తిమ్మాపూర్ గ్రామంలో గ్రామ ప్రజలందరూ కలిసి 25 సంవత్సరాల క్రితము మరి భక్తి శ్రద్ధలతో ఏర్పాటు చేసుకున్నటువంటి రామాలయము 25 సంవత్సరాలు కావస్తుంది. 25 సంవత్సరాలుగా క్రమం తప్పకుండా శ్రీరామనవమి బ్రహ్మోత్సవాలు నిర్వహిస్తూ ఉన్నాం. ఈ సంవత్సరం కూడా 25 సంవత్సరాలు పూర్తయిన సందర్భంగా గ్రామ పెద్దలందరూ కలిసి అత్యంత భక్తి శ్రద్ధలతో ఈ యొక్క దేవాలయం నిర్మించడమే కాకుండా ఈరోజు బ్రహ్మోత్సవాలు కూడా అద్భుతంగా నిర్వహిస్తూ ఉన్నారు. ముఖ్యంగా ఈరోజు మనకందరికీ తెలుసు, మా గ్రామానికి కనెక్టివిటీగా ఇటు కొంగర నుంచి రావిరాల నుంచి శ్రీశైలం రోడ్డు వరకు, మా గ్రామం నుంచి లాచునూరు ఔరమేగూడెం అదేవిధంగా మరి శ్రీశైలం రోడ్డు వరకు, దాంతోపాటు మా గ్రామం నుంచి లాచునూరు వరకు, మా గ్రామం నుంచి జబారుగూడ ఎల్మినేడు కప్పాడు తుర్కగూడెం చెర్లపట్టెలగూడెం నుంచి ఇబ్రాహీంపట్నం రోడ్డు వరకు, అదేవిధంగా మా గ్రామం నుంచి గుమ్మడవెల్లి మిరకాన్పేట మరి కుర్మిద వరకు ఈ యొక్క రోడ్ల నిర్మాణం కూడా మంజూరు చేసుకోవడం జరిగింది సుమారు 100 కోట్లతోటి. అదేవిధంగా మాదాపూర్ బేగంపేట కూడా కనెక్టివిటీ చేస్తూ ఉన్నాం. ఈ రకంగా నరేంద్ర మోడీ గారి ప్రభుత్వము కేంద్ర ప్రభుత్వ నిధులతో ఈ రోడ్లు ఈరోజు కొన్ని నిర్మాణమైనాయి, ఇంకొన్ని నిర్మాణం జరుగుతూ ఉన్నాయి. ఈ నిధులన్నింటినీ కూడా రాష్ట్ర ప్రభుత్వానికి ఇస్తాము. రాష్ట్ర ప్రభుత్వము దీనికి రోడ్ల నిర్మాణ పనులు చేయాలి. కొంత కాంట్రాక్టులకు సకాలంలో నిధులు ఇవ్వని కారణంగా కొన్ని పనులు ఆగినాయి. ఈరోజే ఆర్ఎండ్బి శాఖ మంత్రి కోమటిరెడ్డి వెంకరెడ్డి గారు రావడం జరిగింది, వారికి విషయం చెప్పడం జరిగింది. ఆ రకంగా గ్రామీణ ప్రాంతాల్లో ముఖ్యంగా హైదరాబాద్ చుట్టుపక్కల ఉన్నటువంటి రంగారెడ్డి జిల్లాలో రోడ్లు, విద్యుత్తు, మంచినీరు ఉంటే గ్రామాలు ఈరోజు అద్భుతంగా మరి అభివృద్ధి జరగడానికి అవకాశం ఉంది. ఈ ప్రాంతం ఈరోజు ఆల్మోస్ట్ అర్బన్ ఏరియాలో కలిసినట్టే ఈరోజు గ్రామాలు అభివృద్ధి చెందుతూ ఉన్నాయి. ముఖ్యంగా రియల్ ఎస్టేట్ వ్యాపారంలో ఇక్కడ ఉన్నటువంటి వాతావరణము చాలా ముందుకెళ్తూ ఉంది. కాబట్టి ఈరోజు మరి శ్రీరామచంద్రుని సీతమ్మ వారి యొక్క ఆశీస్సులతో మా గ్రామంలో కూడా మరి ఈరోజు అనేక రకాల అభివృద్ధి కార్యక్రమాలు చేపట్టుకుంటున్నాం. భవిష్యత్తులో ఈ యొక్క ప్రాంత అభివృద్ధికి ఒక కేంద్ర మంత్రిగా అన్ని రకాల సహాయ సహకారాలు మేము అందిస్తాం. కొత్తగా ఏమన్నా రైల్వేస్ బుల్లెట్ రైల్వే మనకందరికీ తెలుసు, తెలంగాణ రాష్ట్రానికి మరి 3 బుల్లెట్ ట్రైన్స్ రావడం జరిగింది. దేశవ్యాప్తంగా 7 బుల్లెట్ ట్రైన్స్ ఏర్పాటు చేయాలని కేంద్ర ప్రభుత్వం నిర్ణయిస్తే అందులో 3 బుల్లెట్ ట్రైన్స్ మన హైదరాబాద్ నగరానికి వస్తూ ఉన్నాయి. హైదరాబాద్ నుంచి పూరా వరకు, హైదరాబాద్ నుంచి బెంగళూరు వరకు, హైదరాబాద్ నుంచి చెన్నై వరకు. ప్రాథమిక అంచనా 5 లక్షల కోట్లు దానికి ఖర్చు అవుతుంది. అది పూర్తయ్యేసరికి ఆల్మోస్ట్ 10 లక్షల కోట్లు కూడా పెరిగేటువంటి అవకాశం ఉంటుంది. ఎందుకంటే ల్యాండ్ ఎక్వేషను చాలా పెద్ద ఎత్తున ధరలు రోజు రోజుకు పెరుగుతున్న నేపథ్యంలో ఇటీవల రాష్ట్ర ప్రభుత్వం కూడా భూమి విలువ పెంచిన నేపథ్యంలో ఈ 5 లక్షల కోట్ల రూపాయల విలువైనటువంటి ఈ యొక్క హై స్పీడ్ ఎలివేటెడ్ రైల్ కారిడార్ ఏదైతే మనము బుల్లెట్ ట్రైన్స్ అంటామో ఆ యొక్క ఎలివేటెడ్ కారిడార్స్ అన్నీ కూడా మరి త్వరితగతిన ఈ యొక్క సర్వే జరుగుతూ ఉంది. సర్వే పూర్తయిపోయిన తర్వాత మరి డిపిఆర్ పూర్తయిపోతే ఈ పనులకు సంబంధించి కూడా వేగవంతంగా పనులు చేయడం కోసం కేంద్ర ప్రభుత్వం ఇప్పటికే ఎక్కడెక్కడి నుంచి దీనికి సంబంధించినటువంటి ఆర్థికంగా వనరులు సమకూర్చుకోవాలో ఒక కార్యాచరణ ప్రణాళిక రూపొందించుకుంది. కాబట్టి ఈ యొక్క సర్వే పూర్తి కాగానే ఆ పనులకు సంబంధించినటువంటి టెండర్లు కూడా పూర్తి చేసి మరి ఎంత తొందరగా వీలైతే అంత తొందరగా ఈ యొక్క బుల్లెట్ ట్రైన్ నిర్మాణ పనులు పూర్తి చేయాలని, తద్వారా తెలంగాణ రాష్ట్ర అభివృద్ధికి వచ్చేటువంటి బుల్లెట్ ట్రైన్స్ 3 కూడా ఒక గేమ్ చేంజర్గా మరి ఏర్పడే అవకాశం ఉంటుంది. ఆ దిశలోనే ఈరోజు హైదరాబాద్ చుట్టుపక్కల కూడా ఒక రింగ్ రోడ్ ఏర్పాటు చేయాలని కూడా ఆలోచన చేస్తూ ఉన్నాము. ఇప్పటికే ఉత్తర భారతానికి హైదరాబాద్ ఉత్తర సంబంధించినటువంటి రోడ్డు మరి దానికి సంబంధించినటువంటి ల్యాండ్ అక్విజిషన్ పనులు జరుగుతూ ఉన్నాయి. అది కూడా సుమారు 20-25 వేల కోట్ల మధ్యలో ఆ రోడ్డు పనులు పూర్తి చేయాలని చెప్పి కూడా కేంద్ర ప్రభుత్వం నిర్ణయించింది.